또한 교회를 허락하시고 주의 영광의 뜻이 이루어지는 거룩한 주의 전될지 믿고 감사하며 예수님 이름으로 축복하며 기도합니다. 아멘. Tualam kifabu laksom na baligyan mi de ka pedingen si Yesu Kristo kansom. Sponsor tak tak terse. Biar desna. 박지한니 추악한 백미 아비약은 티야. 송희교 장로님 그 귀한 가정이 함께 합력하여 모든 것을 성취하시는 여호와의 뜻 안에서 합력하여 선을 이룬 것입니다. 앞으로 또한 우리 또한 함께 모든 성도들이 계속해서 기도와 여기에 놀라운 하나님의 성령의 역사하심이 계속 나타나 이 뚜알람과 미얀마 전 지역에 생명의 복음을 증거하는 참된 주님의 교회로 쓰임받기를 주의 이름으로 축복합니다. 이 지역에 방황하는 영혼들을 살리고 치유하고 구원하는 선교의 주역이 될 교회가 될 줄 믿습니다. 그리고 행복합니다. Evangelic Paul in Jew and Mission Hugh Songja Anupimin 감사합니다. 예수 그리스도의 은혜와 아버지 하나님의 극진하신 사랑과 오늘 늘 기도하던 또알람 교회에 와서 감격의 헌당 예배를 드리게 된 것을 먼저 무척 기쁘게 생각을 합니다. 어려운 길을 걸어왔지만 또 피곤한 몸으로 교회에 왔지만 예배를 통해서 너무나 기쁨을 얻고 돌아갑니다. 이후에도 많은 일을 감당함으로 하나님께 영광 드리는 귀한 삶을 살겠습니다. 말로만 듣던 미얀마 땅에 이렇게 와서 우리 뚜알람 교회 성도들과 함께 예배하고 봉헌을 하나님께 드리게 된 거 너무 감사드리고요. 뚜알람 교회 안에 성령이 늘 충만하고 하나님의 영광이 가득한 교회가 되었으면 좋겠습니다. 감사합니다. 봉헌식을 하면서 하나님께서 하셨구나는 것을 분명히 알 수 있었습니다. 무엇보다 또한 봉헌식 시간에 하나님의 임재하심을 또한 뚜알람교회 성도들이 오랜 시간 동안 기도하고 헌신했던 그 속에서 또한 하나님께서 예비된 가운데 또 송영희 장로님 귀한 가정을 통하여 역사하셨음을 볼 수 있는 계기였고 무엇보다 우리의 마음 가운데 하나님이 모든 것을 이루시고 완성하시는 하나님 그 하나님을 더욱더 찬양할 수밖에 없음을 더 느낄 수 있었습니다. 무엇보다 뚜알람교회가 이 봉헌식 이후에 계속해서 성령의 기름 부으심 속에서 변화와 부흥이 나타나길 소원하겠고요. 우리 요청교회 성도들도 함께 기도하고 함께 마음을 다했는데 우리 교회가 더욱더 하나님 기뻐하시는 세계 선교의 비전을 함께 힘있게 이뤄갈 수 있는 모든 성도들 또 함께 되어지기를 주의 이름으로 축복합니다. 감사합니다. 우리 효천교회 가족 여러분 사랑하고 축복합니다. 근본에 효천교회에서 후원해서 뚜알람 교회가 아름답게 봉헌을 하게 되는 또 그 영광스러운 자리에 함께 참여해서 하나님 앞에 영광 돌릴 수 있도록 모든 기회를 허락하신 효천 성결교회 위에 하나님께서 놀라운 축복을 함께 하시기를 소원합니다. 특별히 이 일이 있기 위해 또 송인규 장로님 가정에서 귀한 헌금을 통해서 이 땅에 이렇게 아름다운 성전이 봉헌되었습니다. 이 지역 복음화를 위해서 위대하게 아름답게 쓰임받을 것을 소원하고요. 특별히 이제 효천 교회가 앞으로 더 많은 교회를 건축 후원하고 하는 이런 일들이 더 많이 일어났으면 좋겠습니다. 미얀마 지역에는 아직도 많은 교회들이 지금 교회 건축을 위해서 기도하며 또 요청하고 있는데요. 그런 일들이
한국에 있는 교회들에 의해서 아름답게 세워지길 바라고요. 이번에 이 오지에 아름답게 교회를 건축 지원하신 효천교회 김연옥 목사님 그리고 송인규 장로님께 진심으로 감사를 드립니다. Ship